హలో అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు మన వీడియోలో మీకు కొన్ని కిచెన్ టిప్స్ చెప్దాం అనుకుంటున్నాను. అదేంటంటే పెరుగు అనేది పుల్లగా అయితే అస్సలు తినలేం కదా. ఆ పెరుగు ఒకవేళ పుల్లగా అయినప్పుడు ఈ టిప్ని యూస్ చేయండి. దాంట్లో కొన్ని పాలు పోసి కలుపుకున్నామంటే పెరుగు అనేది పుల్లగా ఉండదు, టేస్ట్ కూడా తీయగా ఉంటుంది, చాలా చాలా బాగుంటుంది. మరో టిప్ ఏంటంటే శనగలు అనేవి ఊరికనే పురుగు వస్తూ ఉంటాయి కదా. శనగలు అనేవి పురుగు పట్టకుండా ఫ్రెష్గా ఉండాలంటే ఆ శనగలు ఉన్న దాంట్లో 2 ఎండుమిర్చి వేసుకొని మూత టైట్గా ఫిట్ చేసుకొని పెట్టుకున్నామంటే శనగలు అనేవి పురుగు పట్టకుండా ఫ్రెష్గా ఉంటాయి. ఈ టిప్స్ కనుక మీకు యూజ్ అవుతాయని షేర్ చేస్తున్నాను. వీడియో నచ్చితే ఒక లైక్ చేయండి. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ.